އައްސަލާމު ޢަލައިކުމް. މީ ލެޑް ލައިޓެއް. މީގެ ޑްރައިވާ އިނީ އަނދާފަ. މީގެ ޑްރައިވާއަށް ކަރަންޓު ދޭން އިންނަނީ 170 ވޯޓާ 265 ވޯޓް. ދެން މި ޑްރައިވާއިން އައުޓްޕުޓް ކުރަން ކުރާނީ ގާތްގަނޑަކަށް ލަފާ ކުރެވެން. މީގަ އައުޓްޕުޓެއް ނުވެސް ނެތް. ލަފާ ކުރަނީ 110 ވޯޓް އެހާކަށް ވަރު ޑީސީ ދާނެ ކަމަށް. ދެން އަހަރެން މީތި ޗޭންޖް ކުރަން މި މަސައްކަތް މި ކުރަނީ ލެޑުތައް 15 ވޯޓުން ދިއްލާ ގޮތަށް. އޭރުން 15 ވޯޓުގެ ޕަވަ ސަޕްލައިއަކުން ދިއްލާ ގޮތަށް ހެދީމަ އޭރުން އެ ރިޕެއާ ކުރަން ވެސް ފަސޭހަވާނެ ކާމިޔާބު ވެއްޖިއްޔާ. ދެން އަހަރެން މިހާރު މި ޓްރައި ކުރަނީ މީ 15 ވޯޓުގެ 2 އެމްޕިއަރުގެ އައުޓްޕުޓަކަށް މި އިންނަނީ 2 އެމްޕިއަރު 15 ވޯޓު. ދެން އަހަރެން މި ސްޓާޓް ކުރަނީ. މިހާރު މިހިރީ ލައިޓު ނިމުމަކަށް އައިއްސަ. ދެން މިހާރު ލައިޓަށް ދިމާވެގެން މިހާރު އުޅޭ މައްސަލައަކީ މި އެޑެޕްޓަރުގެ ބާރު ދަށި. 15 ވޯޓު 2 އެމްޕިއަރުގެ އެޑެޕްޓަރަކުން. އެހެން މީގަ އެބަ އިނދޭ ހަތަރު ލެޑު ފަތި، ކޮންމެ ލެޑު ފައްޗެއްގަ އެބަ އިނދޭ 96 ލެޑު. ދެން މި އެޑެޕްޓަރުން ދިއްލާލެވޭނެ އެންމެ ފައްޗެއް. އެހެން މި ޓެސްޓް ކޮށްލަނީ ދެން. މިހާރު އިތުރު ފަތިތަކަށް ބަދަލުކޮށްލީމަ ފުލެސް ނިވި ދިއްލޭނެ. އެއީ ހަމަޔަށް ބޭނުންވާ ވަރަށް ކަރަންޓް ނުލިބޭތީވެ. މިހާރު މިހިރީ ދިއްލާލެވިފަ. ފުދޭވަރަކަށް އަލިގަދަ ކަމަށް އެންމެ ފައްޗެއް ދެން އެ. ދެން ހަތަރު ފައްޗަށް ބަދަލުކޮށްލަން. ދެން މި އެކަމު 12 ވޯޓުން ދިއްލޭނެ މުޅި ހުރިހާ ލެޑެއް ވެސް. އެކަމު އަލި މަޑުވާނެ. ދެން މިހާރު ބަލާލަނީ 12 ވޯޓުން ދިއްލާލަން. ލައިޓުން ތައްޔާރުވެ ނިމުނީ. ދެން 12 ވޯޓުން ދިއްލާލަން މި ތައްޔާރުވަނީ. މީތި އަސްލު އެންމެ ބޮޑަށް ހޮޅިބުރި ދެން ފިޓުވާނީ ކަނޑުމައްޗަށް. އެ 12 ވޯޓު ބެޓެރިއަށް. އޭރު ނާނދާނެ އެންމެ ލެޑެއް ވެސް. މިހާރު 12 ވޯޓުން މި ޓެސްޓް ކޮށްލަނީ. މިހާރު މިހިރީ 12 ވޯޓުން ހޮޅިބުރި ދިއްލާލާ. 12 ވޯޓުން ދެން އަލި ތަންކޮޅެއް މަޑު. އެކަމު މި އެމްޕިއަރު ހަމަޔަށް ލިބިއްޖިއްޔާ މި އެޑެޕްޓަރަކުން ނުދިއްލޭނެ ހުރިހާ ލައިޓެއް. ދެން މިހާރު އަނެއް 150 އެމްޕިއަރުގެ ބެޓެރިއަށް ގުޅާލަން ބަލާލަން ބޭނުން. 150 އެމްޕިއަރުގެ 12 ވޯޓު ބެޓެރިއަށް މި ގުޅާލަނީ. މިހާރު ދެން އެންމެ ފިޓުވާނީ ކަނޑުމައްޗަށް 12 ވޯޓު ބެޓެރިއަށް ގުޅާލަން. އޭރުން ދެން ލައިޓު ނާނދާނެ އިރާދަކުރެއްވިއްޔާ. މިހާރު މިހިރީ 12 ވޯޓު 150 އެމްޕިއަރުގެ ބެޓެރިއަށް ގުޅާލާ. ދެން މި ބެޓެރި ޗާޖު ވެސް ކުރާނެތާ ދޯނި ފަހަރުގަ. ދެން ފުލް ޗާޖު ވެގެން މި 12 ވޯޓު ބެޓެރި އިންނާނެ އަހަރެންނަށް ލަފާ ކުރެވެނީ 14 ވޯޓު އެހާކަށް ވަރަށް އެންމެ މައްޗަށް. އެހެންވެ މީތި މި ލައިޓު އަހަރެން ހަދާފަ މީނީ 15 ވޯޓުން. އެންމެ މައްޗަށް 15 ވޯޓުން ދިއްލޭ ގޮތަށް. 15 ވޯޓަށް ވުރެ މަތިވެއްޖެޔާ ބޮކި އަނދާނެ ލެޑުތައް.